মনে করিত নায়। হয়তো আপনারা কইতা পারইন, আমি আবেগে কইলিয়ার, আবেগে কইলাম না। ইটা আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহ আলাইহির বক্তব্যত আছে, আলওয়ানুল মাআনির মাঝে আছে, আমি খান্দায় লিখে থুইছি। এক সইজদা আর বাস্তবে ওই রকম। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় কই দিছলা, ইমাম বুসিরি রহমতুল্লাহ আলাইহি কইরা, مت ترقى إلى أن نلت منزلة من قاب قوسين لم تدرك ولم ترم. مت ترقى, যে তুমি ঊর্ধ্বগমন করতেই থাকলে, আর এমন এক জাগাত গেলায় তুমি, যেটা لم تدرك ولم ترم, যেটা কেউ পাইছইন না, দেখা পাইতাও না, আর যেটা আশাও কেউ করতো না। সুতরাং রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আমি সবচেয়ে জরুরি মনে করি একটা কথা কওয়া, যে খারিজি অকল এখন আমরার আতর কিনারা, যারাও বিশেষ করি যারা মজহব বিরোধী, লা-মজহাবি, তারা খারিজি অকলরে, রসুলে পাকর ব্যাপারে খারিজি অকলর দৃষ্টিভঙ্গি তারার কাছে। এর লাগি সর্বক্ষেত্রে বেয়াদবি করতে চায়, আর ই বেয়াদবির দ্বারা ক্ষতি কতটুকু, যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন যে এই খারিজি অকলরে যদি পাও তে তুমরা কাতল করিও। আলী রাদিয়াল্লাহু তাআলা আনহু এর পরিচয় দিয়া দিছইন। আলী রাদিয়াল্লাহু আনহু যুদ্ধ করিয়া ইতারে ধরি ধরি কাতল করছইন। সাহাবায়ে কেরামর মাঝে সন্দেহ আইছিল যে এত পরেজগার মানুষরে আমরা মারতাম কিভাবে? তাইন রসুলে পাকর ভবিষ্যৎবাণী হুনাইছইন আলী রাদিয়াল্লাহু আনহু। এর লাগি আমরা ধন্যবাদ দেই, শুকরিয়া আদায় করি প্রফেসর ডক্টর তাহের আল কাদেরী সাহেবে খারিজি অকল সম্পর্কে মুস্তাকিল একটা কিতাব লেখছে। পড়লে আমরা দেখতাম পারবো যে শানে রিসালতর মহফিল করা কতটুকু জরুরি। আমরার মাঝে রসুলে পাকর খাস দুশমন, অথচ ধর্মর ব্যাপারে অত্যন্ত কঠিন, ই সমস্ত ফিরকা অকল আইয়া আমরার মাঝে ঢুকছইন। এদিকে আমরার কাদি